އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިޝްރާ ބިންތި ފައްޔާ، ޔޫކޭޖީ ބީ. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު އީނާލް އަޙްމަދު މުޙައްމަދު، ޔޫކޭޖީ ސީ. އަޅުގަނޑުގެ ނަމަކީ ހިޔާ އަޙްމަދު ޙަސަން، ޔޫކޭޖީ ޖީ. އަޅުގަނޑުމެން މިއަދު ހުށަހަޅާދޭ ޅެމުގެ ނަމަކީ ދަން ވިޔަސް އަދިވެސް އަޅަން ދާށޭ ބުރެއް. ބައިސްކަލް ދުއްވުން އެއީ މަ އެދޭ ކަމެއް. ފައިނުފޯރިއަކަސް ކުރާ ހިތްވާ ކަމެއް. އެއްރެއަކު ނުކުތީ ޖަހަން މުޅި ރަށްވަށާ ކުއްޖަކާއެކު ބައިސްކަލްގަ ބުރުތަކެއް. ބައްތި ދިއްލަން އެކަކުވެސް ނެތުމުން ހަނދާން ލައްކަ ގިނަ ކުރިމަތިވިޔޭ އަނދަވަޅުތަކެއް. ބުރެކި ޖައްސަން އާދައެއް ނެތްކަމުން ނުރެކެވޭ ފަދަ ވީ ދިމާ ކަންތައްތަކެއް. އެކި ތަނުން ހަމަ ޝިޢުރެއް ތަމްސީލުވި އެކްސިޑެންޓެއް ފަދަ ނުރައްކާތެރި ގޮތެއް. މަންމަ ބުނެލީ ގޭދޮށަށް އައުމާއެކީ، ދަން ވިޔަސް އަދިވެސް އަޅަން ދާށޭ ބުރެއް. جزاك الله خيرا.